सो हेलो गाइज, तो नेक्स्ट भिडियो जी मधुशाल अफिशल मैंने जी आब नेक्स्ट भिडियो तर शूटिंग चलि तक बड़ भल लोकेशन आसो आम तो तक मैंने कि हम जेंग एट अवेलेबल देखा पा मधुशाल आसे पूरा जेंग एट चलि तो देखा जेंग दो कि तो बोलो देखा तो जेंग मैंने हल जी पेकेट लाच दिए आम मैंने पेकेट पेकेट लाच लो आनी मैं शूटिंग टाइम खाने कारण तो लाच पेकेट लाच तो पूरा जेंग चलिए तो चाह कि मैं खा दिन ना कथा हल एनेंगरा आसे पेकेट लाच और सिंगरा ऊपर जेंग होती कैसे इ कैसे मैं सोकाले खा दी कैसे मैं सोकाले खा दी मधुए कैसे मैं सोकाले खा दी और चाल कैसे चाल खा दी चेलेजे हो रख ने किगा बहुत धुनिया सांगर आए तो सांगर भर चेलेज तो कर दूँ ने कि कह तो बोलो ऊपर जाऊँ तो तक चेलेज तो स्टार्ट कर दूँ तो बोलो बोलो ऊपर ऊपर उठ लगे एक सीढ़ी ना मैंने सांग तो चाँ के उठे इंटी रबा रबा मैं बेक कैमेरा ऑन कर एक मिनट रबा रबा बेक मिनट यू चाल उठी से चाल उठिले एक नाभगे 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 मैं चेक कर नाभगे चाह ला सबे उठा गल मोर बारी है मैं बेग तो दिल फास्ट फास्ट मैं बेग तो दिल एक मिनट फास्ट मैं बेग तो दिल तो बेग तो दिल्ली इतना मैं उठी लैसो ऊपर सो हेलो गाइस सिंह आई देखी से अपने पानी गिल्स मैं दूटा अक हम जुगा और नपाल तो चेलेज तो ये कैसे लगते मो खाम चाँ कने खा पाए मैंने कने कि सोकाले खा पाए सिंह तो देखा जाए रो रो बटल तो पाई पानी हे खा टाइमर टाइमर लगे ना टाइमर प्रथम कने खा लाइक क्या बड़े हेरी ना মানে পালিশমেন্ট বিল নাই হয় না দি দিব পাং যদি মই জিকি যাও গেজু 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 পালিশমেন্ট না যাবে শুটিং কানে আইছিল বস্তু না কাম দেনে তো সাও এডলা লাগিছে তো মাঝত মই নি হুমাইছ দেই থাকো এলো দাও টাইমিং 12 দিছো তো দুস্কি থ্যাংক ইউ টাইমার তো দিয়া টাইমার সেট কইম তো রেডি জিটা কবি পানি গ্লাস মই কম মই কম মই কম 1 2 3
এই হোটো বাছি লৈছে এ ডাঙটো ল দে ডাউন দে আ ই টু বাছি দিছে তো আছে দে এক ন এলু ল এলু ল এলু ডাঙ এলু ডাঙ এলু ডাঙ এলু ডাঙ মন হব মই টু দিছি না না দিছে ল ই দিছে ল দি এক নাই মরমত না মরমত দিছে মরমত দিছে ঠিক আছে নমা খাবা ভাল পা এ সাইড ফালে গুজুন এ টান টান কি রজম ফেলে মই গোপা না খাং মানে দে বেন পা নমা নমা ফেলে নমা নমা ইগি রকবা না যায় বলে পথা লিখা যায় লাগি যায় বলে কবা স্টার্ট তুই কবি দে স্টার্ট মই কম হ্যাঁ হল কোনা জুনে কব তো মানে মুয়ে মানে লুপ লাগি যে এটা চিনা গেলে কি পালটু বে পালো দুটা আছে কিন্তু দে এইটা পুরো মুখ লাগি যে জিগরা ক্যামেরাম্যান আছে না লগা দু এই মই কইছো টাইম 1 2 3 মানে ফাস কা বলে ওটা সাইলেন্স কো বলে বস্তু তো লাগিলি খেলে সাইলেন্স হলো না ফাস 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 10 11 12 ও মাই গড কি আ ডিগি হে ইয়া ওকে মে বাবা ভাই হই নল গলে নহব নহব আমি সাইজ দেখাইছি ওয়ান ওয়ান 20 24 25 26 28 29 30 32 এরে এরে হোয়া নাই জালকে বর্তমান লাগে এরে হোয়া নাই মন ওয়ান 36 এরো আছে না এরকম না পই গল না খাও 36 ওকে বাইরে কই দে দে কথা নাই পান্ডু দে কই 36 তো বাকি জিগরা বাসলে এক কেমন জ্যাক দিব লাগিব মানে এটো 39 মান ধইব পাই মই রখাই লৈ রহত এরা হল বুলি 40 ধরি পাই কি 39 না উইনার মই সো গাইস সেলেন্স তো এরবে সেলেন্স বুলি নহয় জাস্ট ফ্রেন্ডলি এটা সেলেন্স হল মই খেলি বুলি হোৱা নাছিল এটা খেলি কাৰণে মই নি হাই লৈব তো শুটিং চলি আছে নেক্সট ভিডিও নাকি কোৱা অলপ কৈ দিয়া ইয়েস নেক্সট ভিডিও আমাৰ ভিডিও আহিব শুটিং চলি আছে একচুয়ালি আমি বৰমান শুটিংতে আছিলোঁ তো তিনটা চিনিয়া খাই ললো বাকি কেমেরাম্যান কিটা এটা এটা দি দিব লাগিব তো নেক্সট ভিডিও পাই যাব বহুত জলি মানে অলপ দেরি লাগিব মেইন চ্যানেলত আহি আছে অলপ শর্ট ফিল্ম সিস্টেম অলপ দিগল আছে তো মেইন চ্যানেলত আহি আছে তো যা আছে তো ফ্রেন্ডলি ফ্রেন্ডলি বনাই ললো যদি এনেকুৱা ভিডিও লাগে যদি কমেন্ট কৰিবা আমি এনেকুৱা চ্যালেঞ্জিং ভিডিও লৈ আহিম নহয় তো ভাল লাগিলে লাইক কমেন্ট শেয়ার সব কৈ দিব এফালো আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব চ্যানেলটো তো এতে আৰু নেক্সট ভিডিও লৈ ওয়েট কৰক শুটিং চলি আছে Bye bye. What is it? What is it? What is it? What is it? Gold is it? What is it? What is it? What is it?